హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియో వచ్చేసి మనం ఆల్రెడీ బోట్ నెక్ డ్రెస్ కటింగ్ వీడియో చేసాం కదా. ఇప్పుడు వచ్చేసి అదే డ్రెస్సు ఎలా కుట్టుకోవాలనేది ఈ వీడియోలో చూద్దాము. ఫస్ట్ వచ్చేసి మనం హ్యాండ్స్ని కింది వైపు ఈ విధంగా 2 మడతలేసి కుట్టుకోవాలి. మనకి ఇది కలర్ చేంజ్ ఉంది కదా, అంటే ఆపోజిట్ రైట్ సైడు రాంగ్ సైడ్ అనేది ఈజీగా తెలుస్తుంది కాబట్టి మనం రాంగ్ సైడ్ని చూసుకొని లోపల వైపుకి ఇలాగా ఫోల్డ్ చేసేసేయాలి. ఈ విధంగా 2 హ్యాండ్స్ని మడిచి కుట్టుకున్న తర్వాత ఇప్పుడు మనకి మిగిలిన బార్డర్ ఇదేనమాట. ఇందులో మనకి 2 హ్యాండ్స్కి క్లాత్ చాలదు కాబట్టి దీన్ని మనం ఈ విధంగా బార్డర్ని సెంటర్కి కట్ చేసుకొని ఈ క్లాత్ని మనం హ్యాండ్స్కి కింది వైపు చివరగా చిన్నగా ఫోల్డ్ చేసి కుట్టుకోవాలి. ఈ విధంగా ఇటు సైడ్ మనకి బ్లాక్ కలర్ క్లాత్ కొంచెం ఎక్కువగా ఉంది కాబట్టి ఇది ఫోల్డ్ చేయడానికి మనకి అడ్డు వస్తుంది కాబట్టి దాన్ని మనం ఇట్లాగా కట్ చేసేయాలి. ఓకేనా. ఇటు చివర అటు చివర మనకి క్లాత్ ఎక్కువ ఉందనుకోండి, మనం ఫోల్డ్ చేసినప్పుడు అది ఇటు సైడ్కి కనిపించే ఛాన్స్ ఉంటుంది. దానికోసం మనం దాన్ని ఒక సైజులో కట్ చేసి పెట్టుకోవాలి. అలాగే పై వైపును కూడా కొద్దిగా ఫోల్డ్ చేసి పట్టుకొని దానిపైన స్టిచ్ వేసుకుంటూ రావాలి. ఓకేనా. ఈ విధంగా మీరు ముందే మడిచి కుట్టుకుని తర్వాత మీరు హ్యాండ్స్ పైన పెట్టైనా స్టిచ్ చేయొచ్చు, లేకపోతే ఈ విధంగా డైరెక్ట్గా కూడా స్టిచ్ చేసేయచ్చు అనమాట. ఓకేనా. ఇదే మాదిరి మనం ఇంకొక హ్యాండ్ కూడా లేస్ అనేది కుట్టుకుందాం. ఇప్పుడు వచ్చేసి లైనింగ్ కింది భాగం ఉంది కదా, దాన్ని ఈ విధంగా మనం డబల్ ఫోల్డ్ చేసి కుట్టుకోవాలి. దాని తర్వాత ఇంకొక లైనింగ్ ఫ్రంట్ బ్యాక్ 2 వైపులా కూడాను కింది వైపు మడిచి కుట్టుకోవాలి. అలాగే డ్రెస్ టాప్ క్లాత్ ఉంది కదా, టాప్ క్లాత్ని కూడా మనం కింది వైపు ఈ విధంగా 2 మడతలేసి కుట్టి పైన ఒక కుట్టు కింద ఒక కుట్టు వీటిని వేసుకుందాం. ఓకేనా. ఇవన్నీ ఈజీగా చేసుకోవచ్చు కాబట్టి నేను వీటిని చూపించట్లేదు. ఓకేనా. ఇప్పుడు చూడండి, నేను అన్నిటికీ కింది వైపున మడిచి కుట్టి పెట్టేశాను. ఇప్పుడు మనం లైనింగ్కి డ్రెస్ టాప్ని ఎలాగ అటాచ్ చేసుకోవాలో చూద్దాం. ఓకేనా. ఈ విధంగా సెంటర్ పెట్టుకోవాలి. లైనింగ్ మనం ఎక్స్ట్రా చేసుకున్నాం కాబట్టి టాప్ క్లాత్ని దానికి సెంటర్లో ఇలాగ కరెక్ట్గా పరుచుకొని మనం ఎన్ని పిన్స్ వీలైతే అన్ని పిన్స్ ఇలాగ సెంటర్ పెట్టేసుకోండి. నేను ఇక్కడ 3 పిన్స్ చేస్తున్నాను. మీరు 4-5 పిన్స్ని సెంటర్ నిలువుగా పెట్టుకున్నారనుకోండి, అక్కడొకటి. ఇప్పుడు లైనింగ్ 2 సమానంగా ఇటు సైడు అటు సైడు జరగకుండా ఈజీగా అటాచ్ చేసుకోవడానికి మీకు ఉంటుంది. ఓకేనా. ఈ విధంగా నేను ఒక 3 పిన్నులు చేశాను సెంటర్ చూసుకొని. ఇప్పుడు నెక్ దగ్గర నుంచి అటాచ్ చేసుకుంటూ వస్తున్నాను. చూడండి, ఈ విధంగా స్లోగా మనకి పిన్ చేసాం కాబట్టి ఎక్కడ కదలదన్నమాట. అది కూడా కాటన్ డ్రెస్ కాబట్టి మీకు ఎటువంటి ఇబ్బంది లేకుండా ఈజీగా కుట్టగలుగుతారు. ఓకేనా. నెక్ నుంచి స్టార్ట్ చేసి మనం చంక రౌండ్ తర్వాత ఇటు సైడ్ పార్ట్ మొత్తం కూడా అటాచ్ చేసుకోవాలి కింది వరకు. ఇది కుట్టక ముందే మనం కింది పార్ట్స్ని ఫోల్డ్ చేసి పెట్టుకున్నాం అనుకోండి, మనకి చాలా నీట్ ఫినిషింగ్ అనేది వస్తుంది. లైనింగ్ ఫోల్డ్ అయిపోయి ఉంటుంది, అలాగే కింది పార్ట్ కూడా ఫోల్డ్ అయిపోయి ఉంటుంది. ఓకేనా. ఇప్పుడు వచ్చేసి సైడు మనకి మిగిలిన లైనింగ్ క్లాత్ ఏదైతే ఉందో దాన్ని నీట్గా కట్ చేసేయాలి. ఇప్పుడు నేను నెక్ వరకు కూడా లైనింగ్ అంతా కట్ చేశాను. ఇప్పుడు ఇటు సైడు మనం అటాచ్ చేసుకోవాలి. ఓకేనా. ఇప్పుడు కింది నుంచి అటాచ్ చేసుకుందాం దీన్ని. ఓకే. లూజ్ అది లేకుండా మళ్ళీ ఒకసారి ఈ విధంగా నీట్గా సర్దుకొని ఇలాగ చెక్ చేసుకోవాలి. లైనింగు డ్రెస్ క్లాత్ 2 సమానంగా ఉందా కింద అనేది చెక్ చేసుకున్న తర్వాత ఈ విధంగా కింది నుంచి కుట్టుకుంటూ రావాలి. ఇలాగ ప్రతి ఒక్క చోట కూడా పిన్స్ ఉంటాయి కాబట్టి మనకు కదలదు, కానీ మనం కూడా లూజు ఉందా లేదా చెక్ చేసుకొని నీట్గా ఈ విధంగా క్లాత్ని సర్దుకుంటూ కుట్టుకుంటే చాలా నీట్గా అటాచ్ చేసుకోగలుగుతాం లైనింగ్ని డ్రెస్ క్లాత్కి. ఓకేనా. ఈ విధంగా అటాచ్ చేసుకున్న తర్వాత ఇప్పుడు మనం ఇటు సైడ్ ఎక్స్ట్రా క్లాత్ని కూడా కట్ చేసుకోవాలి. ఇప్పుడు వచ్చేసి మనం పైపింగ్ కోసం క్రాస్ పీస్ని కట్ చేసి పెట్టుకున్నాం కదా, దాన్ని ఒక చివర ఈ విధంగా మడిచి కుట్టుకోవాలి.
ఇప్పుడు ఈ పీస్ని మనం నెక్ పైన పెట్టుకొని కుట్టుకుంటూ రావాలి. మన ఛానల్లో పైపింగ్ వీడియోస్ కూడా ఆల్రెడీ చేస్తున్నామండి. ఫస్ట్ టైం మన ఛానల్ని చూస్తున్నట్లయితే మీరు క్లాసెస్ అన్నీ కూడా ఒకసారి చెక్ చేయండి. ఓకేనా? ఈ విధంగా మిషన్ పాదమంతా విడుతుతో మీరు జాగ్రత్తగా ఈ రౌండ్ని కుట్టుకుంటూ రావాలి. ఎక్కడ హెచ్చు తగ్గులు రాకుండా చూడండి ఈ విధంగా కుట్టుకుంటూ వచ్చేసేయాలి. ఇట్లాగా చివరికి వచ్చేసిన తర్వాత రఫ్ చేసి ఎక్స్ట్రా క్లాత్ని కట్ చేయండి. ఇప్పుడు మొత్తం బోట్కి అంతా కూడా 1 ఇంచ్ 1 ఇంచ్ గ్యాప్తో మీరు ఇట్లాగా ఘాట్లు పెట్టేసుకోవాలి. ఓకే, ఇప్పుడు మనం కుట్టిన క్లాత్ అంతా కూడా పైపింగ్ లోపల పట్టుకొని టైట్గా రౌండ్గా ఫోల్డ్ చేసి పట్టుకున్నారనుకోండి, మనకి రౌండ్ పైపింగ్ బాగా టైట్గా వచ్చేసి చాలా నీట్గా కుదురుతుంది. ఓకేనా? ఈ విధంగా మనం కుట్టిన ఇందాక క్లాత్ అంతా కూడా పైపింగ్ లోపలే ఉండాలి. ఓకేనా? ఈ విధంగా మొత్తం బోట్నంతా కూడా కుట్టుకుంటూ వచ్చేసేయాలి. ఈ విధంగా మనం ఫ్రంట్ పార్ట్ని రెడీ చేసుకున్నాం కదండి. ఇదే మాదిరి మనం బ్యాక్ పార్ట్ని కూడా రెడీ చేసుకోవాలి, సేమ్ టు సేమ్. ఓకేనా? మనకి బ్యాక్ నెక్ వేరే ఏం చేయలేదు కాబట్టి సేమ్ టు సేమ్ కాబట్టి ఇదే మాదిరి మనం ఫస్ట్ లైనింగ్ అటాచ్ చేసుకోవాలి, దాని తర్వాత పైపింగ్ని కుట్టుకోవాలి. ఇప్పుడు మనం షోల్డర్స్ని జాయిన్ చేసుకుందాం. ఈ పైపింగ్ దగ్గర మీకు షివర్ కాకుండా టైట్గా పైపింగ్ పైన పైపింగ్ నీట్గా పెట్టుకొని జాయిన్ చేసుకోవాలి. ఓకేనా? ఈ విధంగా చేసుకున్న తర్వాత షోల్డర్ కుట్టు అంతా కూడా ఒకవైపుకే ఉంచేసి ఇంకొక కుట్టు దానిపైన ఇంకొక కుట్టు వేయడం వల్ల నీట్గా ఉంటుంది. ఓకేనా? దీని తర్వాత వచ్చేసి మనం హ్యాండ్స్ని జాయిన్ చేసుకుందాం. ఈ విధంగా ఫ్రంట్కి క్రాస్ వచ్చేలాగా చూసుకొని హ్యాండ్స్ని జాయిన్ చేసుకోవాలి. షోల్డర్ పైన టాకా కరెక్ట్గా వచ్చేలాగా చెక్ చేసుకొని ఒకసారి ఇలాగా హ్యాండ్స్ని నీట్గా జాయిన్ చేసుకోవాలి. చూడండి ఈ విధంగా షోల్డర్ పైన మనం పెట్టిన ఘాట్ వచ్చిందనుకోండి, మనకి హ్యాండ్స్ అనేది పర్ఫెక్ట్గా జాయింట్ చేసినట్టు. ఇట్లాగా ఇప్పుడు దీనిపైన మనం డబల్ స్టిచ్ వేసుకుందాము. ఓకేనా? ఇదే మాదిరి మనం అటు సైడ్ హ్యాండ్ని కూడా జాయిన్ చేసుకోవాలి. ఇప్పుడు వచ్చేసి మనం ఫిట్టింగ్ సైడ్ ఫిట్టింగ్ ఎలా వేసుకోవాలనేది చూద్దాము. చూడండి ఫిట్టింగ్ లూజ్ వచ్చేసి హ్యాండ్ ఫిట్టింగ్ లూజ్ వచ్చేసి 5.5 ఇంచులు. ఓకేనా? ఇలాగ మనం చంక వైపు వరకు కూడా ఈ డ్రాయింగ్ని క్రాస్గా వేసుకుంటూ రావాలి. చంక దగ్గరకు వచ్చిన తర్వాత చంక లూజ్ వచ్చేసి మనకి 8 ఇంచులు. 8 ఇంచుల దగ్గర ఈ మార్కింగ్ని పెట్టుకొని ఈ విధంగా మార్క్ వరకు కూడా నీట్గా ఇలాగా కలుపుకోవాలి. దాని తర్వాత నుంచి మనకి 2 ఇంచ్ గ్యాప్లో మనము ఈ లూజింగ్ అనేది మనం కట్ చేసుకున్నాం కదా, 2 ఇంచ్ గ్యాప్తో మనం మార్క్ వేసుకుంటూ నడుం ఘాట్లు ఎక్కడైతే మనం కట్స్ కోసం ఘాట్లు వేసామో అక్కడ వరకు కూడా మనం 2 ఇంచ్ గ్యాప్తో వెళ్ళాలి. కట్స్ దగ్గరకు వచ్చేటప్పటికి మాత్రం 1.2 ఇంచ్ అంతవరకే మనం సైడ్ కట్స్ ఫోల్డింగ్కి ఎంతైతే క్లాత్ కావాలో అంతే మనం పెట్టుకున్నాం కదా, అలాగ చెక్ చేసుకుంటూ అక్కడ మనకి సైడ్ కట్స్ అనేది పెట్టుకోవాలి. అక్కడ మనం వచ్చేటప్పటికి క్లాత్ని కుట్టుని తగ్గించుకుంటూ రావాలన్నమాట. ఓకేనా? ఇక్కడికి వచ్చిన తర్వాత మీరు సూదిని లోపలికి ఉంచేసి వెనక్కి తిరిగి దాని తర్వాత 2 ఇంచుల వరకు అదే లైన్లో రానిచ్చి దాని తర్వాత పక్కన లైన్ వేసుకుంటూ రావాలి. ఓకేనా? ఈ విధంగా వేసుకోవడం వల్ల సైడ్ ఓపెన్స్ దగ్గర తొందరగా దారం కట్ కాకుండా ఉంటుంది, ఒకే దారం మనం తిప్పడం వల్ల. ఓకేనా? ఇప్పుడు వచ్చేసి ఇంకొక కుట్టు థర్డ్ స్టిచ్ కూడా మనం వేసుకోవాలి. వేసుకున్న తర్వాత కింద మనకి కట్స్ ఎక్కడైతే వస్తాయో ఇందాక వేసిన కుట్టు పైనే మనం 1-2 సార్లు ఈ విధంగా రఫ్ చేసి పక్కకి తీసేసి కట్ చేసుకోవాలి. ఇప్పుడు మనం 1.5 ఇంచు పైన ఇట్లా ఘాట్ పెట్టుకోవాలి. అప్పుడే మనకి సైడ్ ఓపెన్స్ కుట్టేటప్పుడు చాలా నీట్గా కుదురుతుంది డ్రెస్ అనేది.
ఓకేనా. ఇప్పుడు మనకి సైడ్ ఓపెన్స్ దగ్గర ఇలా ఉంది క్లాత్. దీన్ని మనం ఇట్లాగా ఫ్లాట్గా చేసేసుకొని ఒకవైపు కింది నుంచి మనం దీన్ని ఒకేసారి డబల్ ఫోల్డ్ చేసి కుట్టుకుంటూ రావాలి. ఈ విధంగా సైడ్ కట్స్ వచ్చేటప్పటికి నీట్గా ఇటువైపు క్లాత్ని అటువైపుకి నీట్గా ఫోల్డ్ చేసేసి మనం ఇటు సైడ్కి టర్న్ చేసుకొని సూది లోపలికి ఉండాలి. కింద లూజ్ అది ఏం లేకుండా ఇటు సైడ్ క్లాత్ను కూడా మనం నీట్గా ఫోల్డ్ చేసి పట్టుకున్న తర్వాతనే పాదం దించుకొని ఇటు సైడ్కి కుట్టుకుంటూ రావాలి. తర్వాత ఈ విధంగా ఎల్ షేప్లో మళ్ళీ కిందకి వచ్చేసేయాలి. ఈ విధంగా ఇటు సైడ్ మీకు పురి తిరగకుండా నీట్గా క్లాత్ని లూజ్ లేకుండా పట్టుకుంటూ రావాలి, ఫోల్డ్ చేసుకుంటూ రావాలి. మీకు సైడ్ కట్స్ అనేది పురి తిరుగుతుంటే నేను కింద కామెంట్ సెక్షన్లో ఒక లింక్ ఇస్తాను, చూడండి. ఓకేనా ఆ వీడియో. ఈ విధంగా దాని పక్కన ఇంకొక స్టిచ్ మనం చివరిగా వేస్తాం కదా, ఆ స్టిచ్ని మనం అటు సైడ్ నుంచి ఇటు సైడ్ వరకు వేసుకుంటూ రావాలి. ఓకేనా. చూడండి ఈ విధంగా వస్తుంది మనకు కట్స్ వచ్చేసి. ఇదే మాదిరి మనం అటు సైడ్ కూడా సైడ్ ఓపెన్స్ అనేది కుట్టి వేసుకుందాం. ఈ విధంగా ఫ్రెండ్స్ మన డ్రెస్ మొత్తం కంప్లీట్ అయిన తర్వాత ఇలా వచ్చేసింది. చాలా ఈజీగా మనం బోట్ నెక్ డ్రెస్ని ఎలా కట్ చేసుకోవాలో చూసాము, అలాగే స్టిచ్చింగ్ కూడా ఈజీగా ఎలా చేసుకోవాలో చూసాం కదా. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. Hold me close till I get up. Time is